พี่น้อง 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 ตอนนี้พี่ใบมาอยู่นอกเมืองนะฮะ เพื่อนนี่มาพ้อห่านพี่น้อง ห่านเจ็ดโตพี่น้อง เบิ่ง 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 พี่น้อง ห่านเจ็ดโตนะคะ นี่นะ ไม่ใช่เจ็ดนะคะ แปดตัวนะ ห่านในต่างแดนนะคะ ที่นี่ออสเตรเลียเด้อพี่น้อง มาเบิ่งห่านนี่พี่น้อง พุ้นน่ะ พุ้นน่ะ โตใหญ่ อย่าไล่ข้อยเด้อ มันฮ้ายซะแท้เด้ล่ะพี่น้อง ห่านนี่ นี่นะ เพื่อนๆ ห่านเด้อพี่น้อง ห่านโตใหญ่นะคะ เพื่อนๆ เบิ่ง เบิ่งนี่ พี่น้อง พี่ใบก็มาอยู่ข้างนอกนะเพื่อน พอดีขับรถมาผ่านอันต้นบลูเบอร์รี่นะคะ บ่แม่นบลูเบอร์รี่พี่น้อง มัลเบอร์รี่นะคะ มัลเบอร์รี่นี่เพื่อนๆ นี่เนาะ ก็เลยสิแวะถ่ายนะคะ สิแวะถ่ายก็พอดีพ้อห่านใหญ่นะพี่น้อง พุ้นน่ะห่านนะคะ โอ้ พุ้นน่ะ งัวก็นอนแอ่งแม่งอยู่ฝั่งกับพุ้นนะคะ นี่ก็ห่านนะคะเพื่อนเนาะ มีแต่โตใหญ่ๆ พี่น้อง มีแต่โตใหญ่ๆ นะคะ เพื่อนนี่เนาะ อุ่นไก่นะ ไก่ตัวใหญ่นะเพื่อน ฝั่งนู้นก็ไก่ตัวใหญ่นะเพื่อน พุ้นน่ะ ไก่ก็โตใหญ่นะเพื่อน นะ ไก่ตัวใหญ่มากนะเพื่อน แต่ว่าเราเข้าไปถ่ายข้างในไม่ได้เนาะ นี่ก็ยืนถ่ายอยู่ข้างนอกเด้พี่น้อง ยืนถ่ายอยู่ข้างนอกนี่ ให้มาเบิ่งบรรยากาศห่านนะคะ นี่น้อง แปดโตใหญ่ๆ พุ้นน่ะ ไก่กำลังมาพุ้นน่ะ ไก่กำลังมานั่นเพื่อน นี่ก็ให้เบิ่งต้นบลูเบอร์รี่นะ เออ บ่แม่นบลูเบอร์รี่ มัลเบอร์รี่นะเพื่อนนี่เนาะ ว้าย นี่เพื่อน มันอยู่ข้างทางเลยพี่น้อง มัลเบอร์รี่นะคะ มัลเบอร์รี่นะเพื่อน มันอยู่ข้างทางนี่พี่น้อง นี่ เก็บกินได้นะคะเพื่อน ส้ม ส้มเปรี้ยว เปรี้ยวมาก มา เปรี้ยวมาก เปรี้ยวมาก น้อง เห็นปะ ธรรมชาติดีๆ นะคะ ที่ต่างแดนนะคะ มีทุกอย่างพี่น้อง มีทุกอย่างนี่นะ มัลเบอร์รี่นะคะ มัลเบอร์รี่นะ เรดเบอร์รี่นะคะ เพื่อนๆ นี่เนาะ ตัดสุดๆๆๆ นะคะ ให้เบิ่ง ให้เบิ่งพี่น้อง พุ้นน่ะ ธรรมชาตินะคะ ทั้งแพะทั้งม้านะคะ ทั้งแพะทั้งม้า ทั้งไก่ ทั้งเป็ด ทั้งห่านพี่น้องเอ้ย เต็มเลยนะคะ เต็มเลยนะคะ เพื่อนๆ นี่ให้เบิ่งบรรยากาศเบิ่งพี่น้อง นี่นะ เพื่อนๆ นี่ก็บ้านเพื่อนพี่ใบเด้อ บ้านเพื่อนนะ เออ ข้อยก็มาเลาะเนี่ย เลาะบ้านเพื่อนนะฮะ นี่ พี่น้อง มันเปรี้ยว เปรี้ยว นี่นะ เบิ่งห่านชัดๆ นี่พี่น้อง ห่านกับไก่มาแล้ว พุ้นน่ะ พุ้นน่ะ พี่น้อง ชัดๆ นี่พี่น้อง มาซูมห่านชัดๆ